맨발 유튜버답게 조금이라도 하려고요. 좀 걸어 내려왔는데 여긴 빙벽인데 너무 찌질하죠? 근데 정말 미끄러워요. 여기서는 어떻게 우아하고 이쁘게 내려갈 수가 없어요. 여기 지금 여기도 다 살얼음이에요. 여기가 다 살얼음이라서 발 시려, 발 시려, 발 시려, 콧물 나. 엄청 미끄러운데요. 지금 제가 그래도 최대한 안전을 기해서 내려가는 건데 여기 보세요. 진짜 다 얼음이에요. 제가 오늘 바람을 얼마나 맞았는지 진짜 막 살벌하게 바람이 불더라고요. 근데 막 빙벽하고 얼음을 보니까 아이 잘 왔네. 오늘도 파이팅! 그 생각이 딱 드는 거예요. 그래서 좀 전에 밥 먹고 살짝 발을 벗고 내려오다가 지금 눈이 있어서 또 한번 이렇게 영상을 찍어 보네요. 오늘 정말 저는 즐겁습니다. 이런 거 뭐라 그러죠? 만족감? 저는 항상 충만하게 산행해요. 스스로 만족하고 자뻑하면서 그게 재미죠 뭐. 인생의 행복의 조건을 살아가면서 행복의 조건을 너무 가질 수 없는 거, 물질, 명예, 욕심 그런 걸로 잣대를 재면 죽을 때까지 행복할 수가 없어요. 근데 조금만 눈높이를 낮춰보세요. 눈높이를 낮추시는 게 가장 현명하실 수 있어요. 이쪽으로 빨리 내려가려고 그랬더니 이렇게 다 얼어버렸네요. 할 수 없이 다시 위쪽으로 올라가요. 저 밑에까지 다 이런 얼음이에요. 이렇게 다 얼음이라서 다시 위쪽으로 바람을 가르며 올라가겠습니다. 빙벽과 시냇물이 공존하는 이곳. 여튼 얼음이 있는 곳은 바위가 엄청 차가워요. 여기는 안 갑니다. 이게 살얼음이에요. 여기는 아주 두껍지 않아서 발이 통 빠질 수가 있고요. 반대편에 또 얼음이 묻어요. 한번 가보려고 했는데 정말 미끄러운데요. 눈으로 만져. 그 다음에 피크는 뭐냐면 맹탕을 하는 거겠죠? 피크는 여기는 깊어요. 여기 나뭇잎하고 되게 깊은데 여기는 물이 빠져나가지 않는 곳이라서 조금 지저분하네요. 발 시려우니까 빨리 나가려고 핑계 대는 거예요. 여기가 이렇게 흐르는 물은 괜찮은데 그쪽은 너무 지저분해요. 그러면 여기
여기 물이 굉장히 찬 것 같은데요? 어떻게? 여기 얼음이 있어서 정말 차가워요. 아니 정말 차갑긴 하네요. 이것도 센척하는 거야. 근데 이게 미끄러워서 발을 어떻게 뒤집어 펼지 못하겠네. 이끼가 껴서 이끼 낀 데다가 얼어서, 왜냐면 이게 얼음에도 잡히잖아요. 아이고. 내가 이 몸으로 일을 하는 사람이라서 되게 몸을 사리기는 해요. 씩씩하게 다니지만 굉장히 조심해요. 저는 몸이 재산이거든요. 그래서 되게 조심한답니다. 그래도 씩씩하죠? 몸 하나 믿고 살았더니 이런 강인함이 남았네요. 시원하다. 이제 신으면 발이 시원할 것 같아요. 다시 또 가고 있습니다. 또 하나의 빙벽을 찾기 위해서. 얼음과 맑은 물이 공존하는 곳이고요. 얼음은 올라가면 바로 미끄러집니다. 물은 미끄러지진 않고요. 그냥 차갑습니다. 엄청 차갑습니다. 여기도 이쪽 바깥쪽으로 나가면 안 될 것 같아요. 여기 약간 고여 있어서 제가 여기서 발을 좀 담가보는 거고요. 아니 이게요, 겨울에 여기 안 되겠다. 겨울에 물에 발 담그는 게, 어머, 높은 쪽이라고 좀 더 차가운데요? 높은 쪽이라고 조금 더 차가운데요? 온도가 틀리네요. 어머, 이건 몇 센치 간격으로 이렇게 틀리네요. 그래서 여기는 얼어 있군요. 괜히 올라왔다. 너무 차가워. 너무 차가워. 너무 차가워요. 그래도 상쾌하게